హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కావ్య వంటిల్లు. ఇవాళ వీడియోలో ఎగ్ ఫ్రైడ్ రైస్ ఎలా చేసుకోవాలో చూపిస్తానండి. ఇది చాలా ఈజీగా చేసుకోవచ్చు, చాలా టేస్టీగా కూడా ఉంటుంది. ఇది లంచ్ బాక్స్లోకి అయితే చాలా బాగుంటుందండి. ఒకసారి ట్రై చేయండి. ఇది ఎలా తయారు చేసుకోవాలో చూద్దాం. ఫస్ట్ బాస్మతి రైస్ని ఇలా పొడి పొడిగా కుక్ చేసి పెట్టుకోవాలి. ఈ రెసిపీ నార్మల్ రైస్ తోటి కూడా చేసుకోవచ్చు అండి. ఫస్ట్ స్టవ్ ఆన్ చేసుకొని బాండి పెట్టుకొని అందులో ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడెక్కిన తర్వాత జీలకర్ర వేసుకోవాలి. నెక్స్ట్ పచ్చిమిర్చిని కూడా వేసుకోవాలి. ఆ తర్వాత వెల్లుల్లిని ఇలా చిన్న చిన్నగా కట్ చేసి ఫ్రై చేసుకోవాలి. నెక్స్ట్ ఉల్లిపాయ ముక్కలను కూడా వేసుకోవాలి. ఇవి కూడా ఒకసారి బాగా కలుపుకొని ఫ్రై చేసుకోవాలి. ఆ తర్వాత 2 టమాటాలను కూడా చిన్న చిన్నగా ముక్కలుగా చేసుకొని వేసుకోవాలి. ఇలా వేసుకున్న తర్వాత ఒకసారి బాగా కలుపుకోవాలి. ఇవి కొంచెం మగ్గిన తర్వాత ఎగ్స్ని వేసుకోవాలండి. నేను 6 ఎగ్స్ని తీసుకున్నాను. ఇలా వేసుకున్న తర్వాత ఒకసారి క్యాప్ పెట్టేసుకొని ఫ్రై చేసుకోవాలి. ఒకసారి చూద్దాం. 2-3 మినిట్స్ తర్వాత ఎగ్ మొత్తం ఫ్రై అవ్వడం స్టార్ట్ అయింది కదండి. దీన్ని ఇప్పుడు బాగా కలుపుకోవాలి. స్టవ్ సిమ్లో పెట్టుకొని ఇలా పొడి పొడిగా అయ్యేటట్టు కలుపుతూ ఉండాలి. ఇప్పుడు ఇందులో 1/2 టీ స్పూన్ పెప్పర్ పౌడర్ని వేసుకోవాలి. నెక్స్ట్ 1/2 టీ స్పూన్ సాల్ట్ని కూడా వేసుకోవాలి. నేను ఇందులో సాల్ట్ ఇప్పుడు ఎగ్గుకు సరిపోయేంత మాత్రమే వేసానండి. ఇలా వేసుకున్న తర్వాత బాగా కలిసే వరకు కలుపుకోవాలి. ఎగ్ ఎంత ఫ్రై అయితే అంత నీసు వాసన రాకుండా ఉంటుందండి ఎగ్ ఫ్రై. చూడండి, ఇలా బాగా పొడి పొడిగా అయ్యేటట్టు కలుపుకోవాలి. ఇప్పుడు రైస్ను వేసుకోవాలి. ఇలా వేసుకున్న తర్వాత 1 టీ స్పూన్ కారం వేసుకోవాలి. 1/2 టీ స్పూన్ ధనియా పౌడర్, 1/2 టీ స్పూన్ వేయించి పెట్టుకున్న జీలకర్ర పౌడర్ను వేసుకోవాలి. ఇప్పుడు నెక్స్ట్ రైస్కు సరిపడేంత సాల్ట్ను ఇందులో వేసుకోవాలి. ఇలా వేసుకున్న తర్వాత బాగా కలిసే వరకు కలుపుకోవాలి. ఇలా మొత్తం కలుపుకొని సర్వింగ్ బౌల్లోకి తీసుకొని సర్వ్ చేసుకోవడమే. ఇది వేడివేడిగా తింటే చాలా బాగుంటుందండి. సూపర్ టేస్టీగా ఉంటుంది. ఒకసారి ట్రై చేయండి ఫ్రెండ్స్. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉండే బెల్ ఐకాన్ యాక్టివేట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.